హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు రాధా కిచెన్ రెసిపీస్ అండ్ వ్లాగ్స్. అందరూ ఎలా ఉన్నారండి? బాగున్నారా? సో ఈరోజు ఒక చిన్న వ్లాగ్ని అయితే షూట్ చేశాను, చూసేయండి. అండ్ బోర్ కొట్టిన వాళ్ళైతే స్కిప్ చేసేయండి, ఓకేనా? సో ఇక్కడ మార్నింగ్ మన టీతో స్టార్ట్ అవుతుంది కాబట్టి ఇక్కడ టీ చూపించాను, చూసేయండి. అండ్ టీ తాగిన తర్వాత వెంటనే మనం ఇక్కడ లెమన్ రైస్ రెసిపీ చూపించాను, అది కూడా చూసేయండి, ఓకేనా? వచ్చిన వాళ్ళైతే స్కిప్ చేసేయండి. సో ఇక్కడ కొంచెం ఫాస్ట్ ఫార్వర్డ్లో పెట్టేశాను, చూసేయండి. ఇక్కడ ఆనియన్స్ను పచ్చిమిర్చిని కట్ చేసుకుంటున్నాను, అదే చూపిస్తున్నాను. సో ఇక్కడ ఎంతమందికి లెమన్ రైస్ ఇష్టం అని చేయడం చాలా ఈజీ అండి. ఓన్లీ 3 ఇంగ్రీడియంట్స్తో చేసేయచ్చు. సో ఇక్కడ ఆనియన్స్, పచ్చిమిర్చి ఉంటే సరిపోతుంది. అండ్ కొంచెం ధనియా పౌడర్ని మనం రైస్లో వేసుకుంటాం అంతే. ఇక్కడ ఎక్కువ ఇంగ్రీడియంట్స్ యూస్ చేయం కాబట్టి చేయడం చాలా ఈజీ. ఒకసారి ట్రై చేసి చూడండి, ఓకేనా? సో ఇలా ఆనియన్స్ని కట్ చేసుకోవాలి. అండ్ పచ్చిమిర్చిని కూడా ఇలా చిన్నగా చాప్ చేసుకొని పక్కన పెట్టుకోవాలి. సో ఇక్కడ మనం మిగిలిన రైస్తో కూడా చేసుకోవచ్చు, కాకపోతే నేను అప్పుడే వేడిగా ఉన్న అన్నంని తీసుకున్నాను. మీరు కావాలి అంటే పొద్దునన్నం కానీ రాత్రి అన్నం మిగిలిపోతే కూడా ఇలా చేసుకోవచ్చు, బాగుంటుంది, ఓకేనా? సో ఇక్కడ నేను రైస్ని తీసుకుంటున్నాను, మీకు తగ్గ క్వాంటిటీని మీరు తీసుకోవచ్చు. అండ్ ఇందులో ఒక 1.5-2 స్పూన్స్ వరకు సాల్ట్ని అండ్ కొంచెం ధనియా పౌడర్ని వేసుకొని కలుపుకోవాలి, అంతే అండి. ఓన్లీ 2 ఇంగ్రీడియంట్స్ మాత్రమే ఇక్కడ వేసుకుంటాము. మిగతాదంతా మనం పోపు వేసుకున్నాము అంటే మన లెమన్ రైస్ రెడీ అయిపోయినట్టే. సో ఇక్కడ కొంచెం కచ్చాపచ్చాగా దంచిన వెల్లుల్లిని కూడా వేసుకుంటున్నాను. సో ఇది కాస్త వేడిగా ఉంది కాబట్టి ఇక్కడ స్పూన్తో కలుపుతున్నాను. మళ్ళీ ఒకసారి చేయి పెట్టి ట్రై చేశాను, కాకపోతే అది వేడిగా ఉంది కాబట్టి మళ్ళీ ఒకసారి స్పూన్తోనే కలిపేశాను అనమాట. సో ఇలా సో చాలా ఇన్స్టెంట్గా చేసుకోవచ్చు అండ్ ఈజీగా కూడా అయిపోతుంది. ఒకసారి ట్రై చేసి చూడండి, ఓకేనా? సో ఇక్కడ ముందుగా ఒక ప్యాన్ తీసుకొని అందులో సరిపడా ఆయిల్ని వేసుకోవాలి. సో ఇక్కడ నేను ఒక 2 టేబుల్ స్పూన్స్ వరకు ఆయిల్ని వేసుకుంటున్నాను. సో ఇక్కడ ఆయిల్ కాస్త హీట్ అయిన తర్వాత పల్లీలను వేయించుకుంటున్నాను. ముందే పల్లీలను వేయించుకుంటే కొంచెం అవి వేగిన తర్వాత మనం మిగతావన్నీ వేసుకుంటే సరిపోతుంది. సో ఇక్కడ నేను పల్లీలను వేసుకుంటున్నాను. సో క్వాంటిటీ కొంచెమే కాబట్టి ఇక్కడ పల్లీలు కూడా కొంచెమే తీసుకున్నాను. మీ క్వాంటిటీకి తగ్గట్టుగా మీరు వేసుకోండి, బాగుంటుంది, ఓకేనా? సో ఇది కూడా కొంచెం ఫాస్ట్ ఫార్వర్డ్లో పెట్టేశాను, చూసేయండి. సో ఇవి కాస్త వేగిన తర్వాత కొంచెం జీలకర్ర, ఆవాలు వేసుకోవాలి. అవి కాస్త చిటపటలాడిన తర్వాత కొంచెం కరివేపాకు, కొత్తిమీర వేసుకోవాలి. సో కొత్తిమీర వేయడం వల్ల కొంచెం టేస్ట్ అనేది బాగుంటుంది, ఒకసారి ట్రై చేయండి, ఓకేనా? సో ఇక్కడ నేను చిన్నగా చాప్ చేసుకున్న పచ్చిమిర్చి, ఆనియన్స్ని వేసుకున్నాను కదా, అవి కాస్త వేయేంత వరకు వేయించుకోవాలి. తర్వాత ఒక 1 టేబుల్ స్పూన్ వరకు పసుపును కూడా వేసుకొని ఒక 5 మినిట్స్ పాటు వేయించుకోవాలి. సో చేయడం కూడా వితిన్ 10 మినిట్స్లో అయిపోతుంది. ఒకవేళ రైస్ ఉన్నట్టయితే 10 మినిట్స్లో చేసేసుకోవచ్చు, కాకపోతే రైస్ లేదు కాబట్టి నేను రైస్ పెట్టి మళ్ళీ కుక్ చేస్తున్నాను, అందుకని కొంచెం టైం తీసుకుంది. లేదు అంటే ఒక 10-15 మినిట్స్లో అయిపోతుంది. సో ఇక్కడ మనం రైస్ని కూడా వేసుకొని ఒకసారి కలుపుకోవాలి. మంటను మీడియం టు లో ఫ్లేమ్లో పెట్టుకొని మళ్ళీ ఒకసారి సాల్ట్ ఏమైనా తక్కువ ఉంది అని చూసుకొని మళ్ళీ వేసుకున్నాక ఒక మూత పెట్టుకుని 10 మినిట్స్ ఉడికించుకున్నాము అంటే మన రైస్ రెడీ అయిపోయినట్టే. సో మనం ఇది మంటను ఆఫ్ చేసుకున్న తర్వాత మాత్రమే లెమన్ని తీసుకోవాలి. లెమన్ జ్యూస్ని అందులో వేసుకోవాలి, లేదు అంటే కొంచెం చేదు వస్తుంది. సో మంటను ఆఫ్ చేసుకున్న తర్వాత మాత్రమే మనం లెమన్ని ఇక్కడ పిండుకోవాలి. సో ఇక్కడ నేను ఒక హాఫ్ లెమన్ వరకు పిండుకుంటున్నాను, మీ టేస్ట్కి తగ్గట్టుగా మీరు వేసుకోవచ్చు, బాగుంటుంది, ఓకేనా? సో అంతేనండి, మన టేస్టీ లెమన్ రైస్ రెడీ అయిపోయినట్టు. సో ఫ్రెండ్స్, ఈ రెసిపీ ఎలా ఉంది ఏంటి అనేది కామెంట్ సెక్షన్లో కామెంట్ చేయండి. అండ్ వీడియోస్ ఎలా ఉన్నాయి ఏంటి అనేది కూడా కామెంట్ చేయండి, ఓకేనా? సో నెక్స్ట్ రెసిపీ వచ్చేసి ఉప్మా చాలాసార్లు చూపించాను కాబట్టి చూడని వాళ్ళు చూసేయండి, చూసిన వాళ్ళైతే స్కిప్ చేసేయండి, ఓకేనా?
సో చివర్లో ఇక్కడ నేను కొత్తిమీరని కూడా వేసుకున్నాను. చాలా టేస్టీగా ఉంటుందండి. 10 మినిట్స్లో చేసేసుకోవచ్చు. ఒకవేళ రైస్ ఉంటే ట్రై చేయండి, ఓకేనా. సో ఇక్కడ నేను ఉప్మా కూడా చూపిస్తున్నాను, చాలా క్లియర్గా చూపించాను. రాని వాళ్ళు చూసేయండి, ఓకేనా. సో ఇక్కడ నేను కొలతలు కూడా చూపిస్తున్నాను. ఈ గ్లాస్తో తీసుకున్నాను, కొంచెం తక్కువగా తీసుకున్నాను, గ్లాస్ ఫుల్గా తీసుకోకుండా. సో దానికి ఎలా చేస్తున్నాను అనేది చూపిస్తున్నాను. సో నేను ఇక్కడ పల్లీలను స్కిప్ చేశాను, ఎందుకు అంటే కొంచెం దగ్గు జలుబు ఉన్నాయి కాబట్టి ఎక్కువ పల్లీలను తీసుకోవట్లేదు, అందుకని స్కిప్ చేసేసాను. చూసేయండి మిగతా ప్రాసెస్, ఓకేనా. సో ఇక్కడ ఆవాలు జీలకర్ర వేసుకున్నాక ఇవి కాస్త వేగిన తర్వాత మనం ఇందాక చాప్ చేసుకున్న పచ్చిమిర్చిని ఆనియన్స్ని వేసుకోవాలి. అండ్ తర్వాత చిన్నగా చాప్ చేసుకున్న కచ్చాపచ్చాగా దంచిన వెల్లుల్లిని వేసుకోవాలి. సో ఇక్కడ కొత్తిమీర కరివేపాకు రెండు వేస్తున్నాను. కరివేపాకు కొత్తిమీర వేయడం వల్ల టేస్ట్ అనేది బాగుంటుంది, ఉంటే మాత్రం స్కిప్ చేయకండి. అండ్ మన హెల్త్కి కూడా చాలా మంచిది, హెయిర్ కూడా చాలా మంచిది కాబట్టి ఉంటే మాత్రం స్కిప్ చేయకండి, ఓకేనా. సో ఇవి కాస్త వేగిన తర్వాత ఇందాక మనం కొలతతో గ్లాస్ కొలత తీసుకున్నాం కదా, దాంతో ఒక 1.5 వరకు వేస్తున్నాను వాటర్ని. సో ఇలా అయితే సరిపోతుంది. సో ఇప్పుడు మనం దీనికి తగ్గట్టుగా సాల్ట్ని కూడా వేసుకోవాలి. సాల్ట్ కూడా వేసుకున్నాక అది బాయిల్ అవుతుండగా మనం ఇందాక పక్కన పెట్టుకున్నాం కదా రవ్వను ఇందులో వేసుకోవాలి. ఇలా కలుపుకోవాలండి, లేదు అంటే గడ్డలుగా అయిపోతుంది. సో కలుపుకొని మళ్ళీ మూత పెట్టుకొని ఒక 10 మినిట్స్ పాటు ఉడికించుకోవాలి, అది కూడా లో ఫ్లేమ్లో. సో ఇలా మళ్ళీ ఒకసారి తీసి మళ్ళీ ఒకసారి కలుపుకొని మూత పెట్టుకొని మళ్ళీ ఒక 10 మినిట్స్ ఉడికించుకున్నాము అంటే మన ఉప్మా రెడీ అయిపోయినట్టే. సో కొందరు ముందే వేయించుకుంటారు కాబట్టి వాళ్ళకి ఎక్కువ టైం పట్టదు. మనం ఇక్కడ డైరెక్ట్గా వేస్తున్నాం కాబట్టి కొంచెం ఎక్కువసేపు ఉంచుకుంటాం అంతే. మ్యాక్సిమం 15 to 20 మినిట్స్లో అయిపోతుంది. మన టేస్టీ ఉప్మా కూడా రెడీ అయిపోయింది. సో ఫ్రెండ్స్, ఈ రెసిపీ నచ్చినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దు. అండ్ వీడియోస్ ఎలా ఉన్నాయనేది కామెంట్ చేయండి. సో ఇక్కడ నేను ఫ్లిప్కార్ట్లో ఫ్రిడ్జ్ ఆర్గనైజర్స్ బాక్సెస్ తీసుకున్నాను, అదే చూపిస్తున్నాను. కొంచెం ఫాస్ట్ ఫార్వర్డ్లో పెట్టాను, చూసేయండి. అండ్ సెట్ ఆఫ్ 6 పీసెస్ తీసుకున్నాను. క్వాలిటీ ఒకేలాగా ఉంది, మరి ఎయిర్ టైట్ అని చెప్పలేము, నార్మల్గా ఉంది. అండ్ ప్లేస్ కూడా చూసారు కదా, కొంచెం తక్కువగానే ఉంది, కొంచెం పర్లేదు, యూజ్ చేసుకోవచ్చు. సో క్వాలిటీ అయితే ఇలా ఉంది. చిన్న ఫ్రిడ్జ్కి అయితే ఓకే, మెయింటైన్ చేయొచ్చు, తక్కువ క్వాంటిటీస్ ఉన్న వెజిటేబుల్స్ అయితే వేసుకోవచ్చు. సో ఇదండి మన వీడియో ఈరోజు. సో ఇది ఆర్గనైజ్ చేసుకున్నాక చూపిస్తాను ఎలా ఉంది ఏంటి అనేది, యూజ్ చేశాక చెప్తాను, ఓకేనా. సో ఫ్రెండ్స్, ఈ వీడియో నచ్చినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దు. థ్యాంక్ యూ.